苗栗縣政府打造舊山線个鐵路自行車，分民眾用摎頭過坐火車个方式無共樣，改用著自行車个方式來欣賞歸路个風景哦。摎坐火車這个麼个都看毋著个情況無共樣，民眾用新个方式來體驗舊山線。還過這下當多个試運轉个鐵路自行車，開放分3日个居民，還有旅遊團先來試搞看呢。 往下看就還好。可是可以看到龍騰斷橋這麼近，真的是蠻特別的體驗。 看下去係吳田坪斷橋，還有站仔有成功效果个磅崁。同先前坐火車看舊山線恁鬧个景色無共樣。鐵道自行車个全新體驗，民眾都講這景色實在讚蠻鬧。 我覺得非常好，這車子第一安全，第二風景很好啊，第三我覺得尤其也不會很熱，它都有點樹蔭，非常的涼快。 這係苗栗縣政府得著交通部觀光局補助3億銀个經費，用心打造出全臺灣唯一个鐵道自行車。按日來騎，正有動力个交通工具，重新來體驗舊山線个鬧。雖然舊山線有西部幹線最長个25%个價，毋過騎這台鐵道自行車也無問題。 其實千日24就是1公里爬24公尺，用樓房來講，80樓懸。哦，每1公里爬10樓層樓高。 那個地方啊，全部都要用那個車，那個加電去加啊。平常你想要踩踏很難，那陡的地方，那他說25%啊，那很陡，根本都要用電。 我們的下坡的速度，我們可以控制到12公里。12公里等於我們的速度非常的安全，等於說我們不用再握手剎車，等於就可以穩定的下坡滑行。 這下鐵道自行車逐台都有經過CHC自行車檢驗認證，還過設有車體自轉系統，使得在軌道項改變行个方向，逐節車子坐會著四個人。車尾項係有GPS定位系統還過語音導覽，愛人客來了解歸路仔有哪兜景色。 完成於民國前4年，長768公尺，龍騰斷橋原有磚拱造型的橋墩。 我們最主要沒有動到鐵軌的一個道釘跟枕木，最主要我們直接在鐵軌的上方，只是跨著之後回轉，這就是我們最大的功能。 苗栗縣政府初步規劃開放勝興車站到6號磅崁个路線，全長差毋多6公里个體驗里程，來回差毋多愛點半鐘。毋過考慮到安全，寬大肚个人、高血壓、心臟病患者，還過食酒過後个人都做毋得坐。細人仔愛滿7歲，也係有110公分以上恁高正坐會得。客家新聞楊英諾，苗栗報導。 舊山線復駛計畫等了20年，毋過因為成本忒高，一直無法度順利推行。苗栗政府這下係用這个鐵路自行車个方式，想愛重新啟動。這附近已多个店家都當期待，希望也做得為地方觀光帶來發展。毋過也有人認為，所謂个復駛當然愛有火車來行哦，正係地方觀光正經个發展。 啟動了，好了， 動力哦，拜拜，拜拜， 要踩，要踩， 要踩啊，踩才有意思，上坡再踩， 踩才有意思啊。 用了2年6個月，舊山線鐵路鐵馬總算開始試運轉。苗栗縣長徐耀昌講，縣政府係在民國99年6月，想愛推動石炭火車復駛計畫，毋過因為成本忒高，無法度長久營運。三義鄉在3年前成功加入國際慢城了後，縣府乜開始來推動鐵路鐵馬个計畫，希望三義變做國際旅遊个新所在。縣政府估算，鐵路鐵馬逐年盡無會增加30萬个人次來兩寮，加出6000萬个地方商機。 所以我們呢一直在打造一個無煙囪的這個產業，也是希望說藉著觀光休閒，把所有的這個全國的觀光客來帶進來我們好山好水的這個苗栗，然後發展觀光事業。 假設每個人消費是200塊錢，其實我想至少也會有將近有6000萬以上這樣的效果。 對恁仔規劃，當地居民反應無共款。有人認為新設施無法度長久經營，但是乜有人認為講這係帶動觀光个方法。 的風景也很美啊，大家都很想騎啊，要趕快開放。 看法兩極啦，但是看好的 比較多， 比較多啦，看壞的當然也有啦。那個看壞的，我就講一下，他是認為這個不夠長久，但是都屬於學術界的。啊，一般的商家應該都是樂觀其成啦。 還有鐵路迷認為，舊山線愛有火車服駛正真經有意義，希望火車服駛結合鐵路鐵馬。毋過這下，臺中市乜在規劃舊山線服駛，可能會有衝突。 目前恁呢看起來，實際上係還好咧，還好，嘿，這個當然希望講哦，將來火車吼，還有辦法再過行吼，兩个同時吼並存吼，當然時間分開吼，也恁呢話，對這个舊山線个動態个保存、列車个行駛吼，這个價值吼，正會全部个顯現。 如果台中市所提的蒸汽火車復駛或特色列車復駛方案是可行的，那未來在特定的這個時段裡面，我們可以讓蒸汽火車呢來從后里，然後到泰安，一直到勝興火車站，這是特定的時段。那常態性的呢，還是以目前在苗栗縣所提的，我們勝興到魚屯坪橋區，到6號隧道，到了后里的泰安站，這裡是可以來運行這個rail bike。 苗栗縣文管局表示，舊山線對苗栗三義跳去臺中后里，全長15.9公里。這下鐵路鐵馬干焦開放6公里，本來希望係綁上到泰安后里站，乜接到臺中推動个中進中出計畫，吸到觀光个遊客。這下試運轉階段个鐵路鐵馬計畫，縣政府乜會收集相關營運數據同地方意見，報請交通部觀光局來看，乜決定試營運時間。按算盡遽明年初就正式營運。客家新聞楊怡諾，苗栗報導。